이불이네, 이불이. 이게 뭐라고요? 감성? 감성. 네, 삼겹살 구워 먹습니다. 이불이 어디서 들어? 자, 오늘부터 이 공간에서 직접 잡은 거를 저희가 먹을 수 있도록 하겠습니다. 세팅 중입니다. 빵을 세팅할 것들을 다 싣고 왔습니다. 자, 이게 좀 이따 더 자세히 보여드릴 텐데, 그릴이에요, 그릴. 고기도 구워 먹고, 뭐 이것저것 다 구워 먹을 그릴. 이렇게 나무 장작을 떼서 할 수 있는 거라고 합니다. 저기 연통도 보이시죠? 우리가 앞으로 잡은 거를 먹을 그릴입니다. 이렇게 나무를 떼서, 왜 이렇게 나무를 떼는 거를 구매한 이유는 어떻게 되십니까? 감성. 네, 감성이 있기 때문에, 네, 감성으로 앞으로 먹는 모습 많이 올릴 수 있도록 하겠습니다. 장작을 이렇게 해서 먹는 영상 올리도록 하겠습니다. 이불이네, 이불이. 이게 뭐라고요? 감성? 감성. 씩하잖아, 이 씩. 자, 불금에 삼겹살 구워 먹습니다. 이불이 어디서 들어? 야, 이 소리 봐. 야, 이 금방 들어오는데? 소리 달래. 갖고야 뭐지? 야, 한 번에 다 폈어? 엄청 금방 있네요. 엄청 금방. 그쵸. 근데 금방 있는 거. 진짜. 오, 금방 있네. 3초 삼겹살이네, 거의. 그러니까. 육즙이 장난 아니야. 야, 여유 있게 먹을 시간이 없네. 장난 아니다. 여기 장사하시는 분 같아요, 여기서. 아이. 금요일만 한데. 내가 허락하는 거. 금요일만 나와요. 내가 얘기했지만 금요일만 갈 생산도 못 먹고 다 하더라고. 여기다가. 우리도 생선 어떻게 주지? 바꿔주라고. 잘. 대야 뭐 이런 거 다 하더라고. 확실히 불이 오르니까 뜨겁네. 와, 제대로다. 왜? 아니, 김치 자르는 거 봐. 와, 이거 그거 맛있겠다, 이거. 와 진짜 크다. 아니야, 그냥 건강하세요. 안 좋아하는데. 아, 왜? 안 좋아하는데. 고맙습니다. 목소리가 되게 좋으신데? 맛있어 맛있어. 목소리가. 먹어. 전화했대. 정말 프로 영상꾼 됐어요, 이제. 오, 또 웬만한. 누나가 형 육살이 먹어 해주는 거 당하고 결혼한 거야. 진짜 너랑 잘한 게 많네. 그물 던지는 거에도 많하고, 수망 던지는 거 많하고, 느타리 버섯 구워주는 거에 많하고. 진짜? 맞잖아. 아니야. 나 뭐 잘한다는 거. 수강 던지고 그러는 거 보면은 나 안 만났다니까? 야, 너 살 빠졌다. 얼굴 살 빠졌다. 보는 사람마다 그러더라고. 내가 얘기했지. 산이랑 강이랑 다니다 보니. 나도 데려가 한 대씩. 그리고 한 번 아프니까 살이 좀 빠졌나 봐. 그래서 어디 갔고 그래 가는 거잖아. 그때 옛날 회사 사람들 데리고 한 번 갔잖아. 그때 갑자기 한 이틀 있다가 아파 오기 시작하더라고. 그러고 매형도 계속 장기침하고 나는 장기침하는 게 그때 감성은 좋은데 번거롭네요, 그죠? 누구야? 감성 이 정도면 할만하지. 그러니까 고구마. 우리 감자 6월달이면 캐거든요? 감자 맛있겠다, 감자. 먹을만해요? 아, 네, 맛있어요, 맛있습니다. 여기가 진짜 시골이요. 그러니까 시골 사람도 원래 그렇다고 그러니. 그렇지. 어머니처럼 정이 넘치지. 아, 그러니까 정 넘친다고. 우리가 뚝뚝 하는 놈이. 내가 일본 따갈게.
뭐래요? 아니 이번엔 따라간다고. 산 하나 올라가면 내려오시려고 할 수도 있어요. 제 있는 대로 가세요. 이건 아닌데 하는 장소. 이런 절벽을 찾았는데. 안돼 이거 안 되는 거. 매형이 산을 진짜 잘 타. 매형이 산 진짜 잘 타. 나도 운동을 안 하는 사람이 아닌데 진짜 산에서 못 따라가. 진짜 홍태균 한번 문장대 먼저 누가 가나. 내가 볼 때는 태희 형님이 늦게 간다는 거에 한 표. 저는. 매형은 그냥 뭔가 그 고라니 같이 다녀요. 홍택 씨못 따라가. 매형하고 가면 고라니를 봤어요. 그제 고라니를 봤는데 와 고라니 산 올라가는 거 보니까 나도 모르게 여기서 이렇게 올라가. 야 폴통 좀 가져가. 산 올라가는 고라니가 산을 타는 게 와. 홍태균은 내가 근데 나 다른 거 뭐야? 아니 내가 볼 때는 깜짝 놀랐어. 달라요. 오빠가. 진짜? 진짜 소리도 안 나올 수도 있어. 아니, 바지가 할 거. 네. 감성 있네. 분명. 아니 한 번을 먹어도 남들 다 먹는 거기다 하는 건 자주 안 나오잖아.